Chapter 23. Ἀτενίσας δὲ ὁ Παῦλος τῷ συνεδρίῳ εἶπεν· Ἄνδρες ἀδέλφοι, ἐγὼ πᾶσι συνειδήσει ἄγαθοι πεπολιηθούμαι τῷ Θεῷ ἀκρὶ ταύτης τῆς ἡμέρας. Ὁ δὲ ἀρχιερεὺς Ἀνανίας ἐπετάξθην τοῖς παρεστῶσιν αὐτῷ τυπτεῖν αὐτοῦ τὸ στόμα. Τότε ὁ Παῦλος πρὸς αὐτὸν εἶπεν· Τυπτεῖν σὲ μιλεῖ ὁ Θεός τοῖκαι κεκονιαμένῃ, καὶ σοῦ καθὲ κρινών με κατὰ τὸν νόμον καὶ παρανομῶν κελυεῖς με τυπτέσθαι. Οἱ δὲ παρεστώτες εἶπον τὸν ἀρχιερεὰ τοῦ Θεοῦ λοιδορεῖς. Ἔφη τε ὁ Παῦλος· Οὐκ ἰδεῖν, ἀδέλφοι, ὅτι ἔστιν ἀρχιερεὺς, γεγράπται γὰρ ἀρχόντα τοῦ λαοῦ σοῦ οὐκ ἠρεῖς κακῶς. Γνοὺς δὲ ὁ Παῦλος ὅτι τὸ ἐν μήρας ἐστιν Σαδδουκαῖον, τὸ δὲ ἕτερον Φαρισαῖον, ἔκραξεν ἐν τῷ συνεδρίῳ· Ἄνδρες ἀδέλφοι, ἐγὼ Φαρισαῖός εἰμι, υἱὸς Φαρισαίου, περὶ ἐλπίδος καὶ ἀναστάσεως νεκρῶν ἐγὼ κρίνομαι. Τοῦτο δὲ αὐτοῦ λαλησάντος ἐγένετο στάσις τῶν Φαρισαῖων καὶ τῶν Σαδδουκαῖων, καὶ ἐσκίσθη τὸ πλῆθος. Σαδδουκαῖοι μὲν γὰρ λέγουσιν μὴ εἶναι ἀνάστασιν μηδὲ ἄγγελον μήτε πνεῦμα, Φαρισαῖοι δὲ ὁμολογοῦσιν τὰ ἀμφότερα. Ἐγένετο δὲ κραυγὴ μέγαλη, καὶ ἀναστάντες οἱ γραμματεῖς τοῦ μέρους τῶν Φαρισαῖων διεμμαχόντο, λέγοντες· Οὐδὲν κάκον εὑρίσκομεν ἐν τῷ ἀνθρώπῳ τούτῳ, εἰ δὲ πνεῦμα ἐλαλήσεν αὐτῷ ἢ ἄγγελος, μὴ θεομαχῶμεν. Πόλεις δὲ γενόμενης στάσεως εὐλαβηθεὶς ὁ χιλιαρχὸς μὴ διασπασθῇ ὁ Παῦλος ὑπ᾽ αὐτῶν, ἐκελύσεν τὸ στρατεῦμα καταβῆναι καὶ ἁρπάσαι αὐτὸν ἐκ μέσου αὐτῶν, ἀγεῖν τε εἰς τὴν παρεμβολήν. Τῇ δὲ ἐπιούσῃ νύκτι ἐπιστὰς αὐτῷ ὁ Κύριος εἶπεν· Θαρσὲ, Παῦλε, ὡς γὰρ διεμαρτυρῶ τὰ περὶ ἐμοῦ εἰς Ἱερουσαλὴμ, οὐτώς σε δὲ καὶ εἰς Ῥωμὴν μαρτυρήσαι. Γενόμενης δὲ ἡμέρας ποιησάντες τίνες τῶν Ἰουδαίων συστραφεῖν ἀναθεματίσαν ἑαυτοὺς, λέγοντες μήτε φαγεῖν μήτε πιεῖν ἕως οὗ ἀποκτείνωσιν τὸν Παῦλον. Ἦσαν δὲ πλείους 40 οἱ ταύτὴν τὴν συνωμοσίαν πεποιηκότες. Οἱ τίνες προσελθόντες τοῖς ἀρχιερεῦσιν καὶ τοῖς πρεσβύτεροις εἶπον· Ἀναθέματι ἀναθεματίσαμεν ἑαυτοὺς μηδένος γιουσάσθαι ἕως οὗ ἀποκτείνωμεν τὸν Παῦλον. Νῦν οὖν ὑμεῖς ἐμφανισᾶτε τῷ χιλιαρχῷ σὺν τῷ συνεδρίῳ, ὅπως αὔριον αὐτὸν καταγάγῃ πρὸς ὑμᾶς, ὡς μελλόντας διαγινωσκεῖν ἀκριβέστερον τὰ περὶ αὐτοῦ, ἡμεῖς δὲ πρὸ τοῦ ἴγησαι αὐτὸν ἑτοίμοι ἐσμεν τοῦ ἀνελεῖν αὐτόν. Ἀκούσας δὲ ὁ υἱὸς τῆς ἀδελφῆς Παυλοῦ τὸ ἐνέδρον παραγενόμενος καὶ εἰσελθὼν εἰς τὴν παρεμβολὴν ἀπήγγειλεν τῷ Παυλῷ. Προσκαλεσόμενος δὲ ὁ Παῦλος ἕνα τῶν ἑκατονταρχῶν ἔφη· Τὸν νεανίαν τοῦτον ἀπαγάγε πρὸς τὸν χιλιάρχον, εἰκῇ γάρ τι ἀπαγγείλαι αὐτῷ. Ὁ μὲν οὖν παραλαβὼν αὐτὸν ἤγαγεν πρὸς τὸν χιλιάρχον, καὶ φθήσεν· Ὁ δέσμιος Παῦλος προσκαλεσόμενός με ἐρωτεῖσεν τοῦτον τὸν νεανίαν ἀγαγεῖν πρὸς σέ, ἔχοντα τι λαλῆσαι σοί. Ἐπιλαβόμενος δὲ τῆς χειρὸς αὐτοῦ ὁ χιλιαρχὸς καὶ ἀνακορεῖσας κατ᾽ ἴδιαν ἐπυνθάνετο τι ἐστιν ὃ εἶκές, ἀπάγγειλέ μοι. Εἶπεν δέ ὅτι οἱ Ἰουδαῖοι συνηθέντα τοῦ ερωτῆσαί σε ὅπως αὔριον εἰς τὸ συνέδριον καταγαγεῖς τὸν Παῦλον, ὡς μέλλοντά τι ἀκριβέστερον πυνθανεσθαὶ περὶ αὐτοῦ. Σοῦ οὖν μὴ πεισθῇς αὐτοῖς, ἐνεδριοῦσιν γὰρ αὐτὸν ἐξ αὐτῶν ἄνδρες πλείους 40, οἵτινες ἀναθεματίσαν ἑαυτοὺς μήτε φαγεῖν μήτε πιεῖν ἕως οὗ ἀνελώσιν αὐτόν, καὶ νῦν ἑτοίμοι εἶσιν προσδεκόμενοι τὴν ἀπὸ σοῦ ἐπαγγελίαν. Ὁ μὲν οὖν χιλιαρχὸς ἀνελοῦσιν τὸν νεανίαν παραγγέλλας μηδένι ἐκλαλῆσαι ὅτι ταῦτα ἐνεφάνισας πρός με. Καὶ προσκαλεσάμενος δύο τίνες τῶν ἑκατονταρχῶν εἶπεν· Ἑτοιμάσατε στρατιώτας 200, ὅπως πορευθῶσιν ἕως Καισαρείας, καὶ ἱππεῖς 70, καὶ δεξιολαβοὺς 200 ἀπὸ 3ης ὥρας τῆς νύκτος. Κτένε τε παραστῆσαι, ἵνα ἐπιβιβάσαντες τὸν Παῦλον διασωσῶσιν πρὸς Φέλικα τὸν ἡγέμονα. Γράψας ἐπιστολὴν περιεκοῦσαν τὸν τύπον τοῦτον· Κλαύδιος Λύσιας τῷ κρατιστῷ ἡγέμονι Φελικῇ χαίρειν. Τὸν ἄνδρα τοῦτον συλληφθέντα ὑπὸ τῶν Ἰουδαίων καὶ μέλλοντα ἀναιρεσθαὶ ὑπ᾽ αὐτῶν, ἐπιστὰς σὺν τῷ στρατιώματι ἐξελομὴν αὐτὸν μαθὼν ὅτι Ῥωμαῖός ἐστιν. Βουλόμενος δὲ γνῶναι τὴν αἰτίαν δι᾽ ἣν ἐνεκαλοῦν αὐτῷ, κατηγάγων αὐτὸν εἰς τὸ συνέδριον αὐτῶν. Ὁν ἦρον ἐγκαλούμενον περὶ ζητήματον τοῦ νόμου αὐτῶν, μηδὲν ἄξιον θανάτου ἢ δεσμῶν ἐγκλῆμα ἔχοντα. Μηνυθήσεις δέ μοι ἐπιβούλεις εἰς τὸν ἄνδρα μελεῖν εἰσέσθαι ὑπὸ τῶν Ἰουδαίων ἐξαυτῆς ἐπέμψαι πρός σε παραγγέλλας καὶ τοῖς κατηγοροῖς λέγειν τα πρὸς αὐτὸν ἐπὶ σοῦ ἐρωσω. Οἱ μὲν οὖν στρατιῶται κατὰ τὸ διατεταγμένον αὐτοῖς ἀναλαβόντες τὸν Παῦλον ἠγάγον διὰ τῆς νύκτος εἰς τὴν Ἀντιπατρίδα. Τῇ δὲ ἐπαύριον ἐασάντες τοὺς ἱππεῖς πορευέσθαι σὺν αὐτῷ ὑπέστρεψαν εἰς τὴν παρέμβολην. Οἵτινες εἰσελθόντες εἰς τὴν Καισαρείαν καὶ ἀναδόντες τὴν ἐπιστολὴν τῷ ἡγέμονι, παρεστήσαν καὶ τὸν Παῦλον αὐτῷ. Ἀναγνοὺς δὲ ὁ ἡγεμὼν καὶ ἐπερωτήσας ἐκ ποίας ἐπαρχίας ἐστιν καὶ πουθόμενος ὅτι ἀπὸ Κιλικίας, Διακούσομαι σοῦ, ἔφη, ὅταν καὶ οἱ κατήγοροί σου παραγενόνται ἐκελύσσειν τε αὐτὸν ἐν τῷ πραιτορίῳ Ἡρῴδου φυλασσέσθαι.